슈퍼맨이 돌아왔다 444화. 휴가보다 더 시원한 육아. 따따따따 비행기 라라라 라라라 이른 아침부터 비행기에 오른 가족들은 누굴까요? 누구지? 따따따 비행기 신등이네구나. 아빠랑 비행기 처음 타잖아. 응? 비행기 처음 타요. 영감 여기라고. 영감? 영감. 영감? 누구지? 혹시 그 영감이요? 아, 어머, 멋진 영감이네. 유담아. 어머, 시욱이랑 유담이도 왔구나. 우리 갯벌 갔을 때 만났는데 그렇지. 정말 이 갯벌 생각하고 싶지 않네요. 맞습니다. 예준이 계속 울고. 진짜 노장춘 진짜 웃겼잖아요. 아, 진짜 계속 빠지고 조개는 못 잡고. 갯벌 갔을 때 다문 아빠랑 우리 아빠랑 떨어지고 우리도 맞아. 기억나. 맞아, 악몽 같았지. 아니 근데 저기 헤어 메이크업 하고 온 거 같아. 넌 머리는 뭐 내가 알아서 한다고. 어여 들어가라고 순간아. 만나자마자 티격태격. 많이 컸네 그래도. 오, 예준이 유담이 챙기고. 민준아 지금 우리 어디 가는 거지? 제주 아일랜드 제주도. 제주 가는구나. 너무 좋겠다. 아, 에메랄드빛 바다 가고 싶다. 진짜 보고만 있어도 그냥 힐링되잖아요. 가슴이 뻥 뚫리고. 현준호 합동 휴가 인 제주 커밍 순. 아 맞다 신발 벗어야 되지 어? 신발 안 벗어도 돼. 목소리 너무 크게 하지 마. 민준아, 예준아, 아빠 예전에 이거 승무원 프로그램 한 거 기억나지? 승무원 했다고요? 현준 아빠가? 야, 이게 기내 방송까지 가능한 승무원 교육을 다 받았대요. 아하. 이거 교육 다 받았어, 승무원 교육. 너네 아빠는 미용실 갔다가 헤어, 메이크업 다 하니까 피곤해가지고 잔다. 뒷머리 눌릴 걸 왜 메이크업 헤어를 다 하고 하는지 모르겠어. 진짜 뒷머리 피곤해 다 보이신다. 벌써 눌렸는데. 드디어 출발. 출발! 제주도 고! 손도 꼭 잡아주고. 유담이 무서울까봐. 야, 예준이 잘 챙긴다. 와 비행기 날고 있어 지금 자동차가 작고 빌딩도 작아 아빠 손도 작잖아 반도 작아 바다도 작아 우와 영감 재밌게 놀다 가자고. 아니 어떻게 앉자마자 자냐? 바다다 내가 바다야 바다 우리 구름 지나갔어 구름 밑에요 제주도 도착했다 제주도 도착했다 다 왔어. 그다음아 우리 또 좋은 추억 많이 만들자. 제주도에서는 어떤 일이 일어날까요? 자 가자 건너자. 야 너무 좋다 민준아 출발. 출발. 손 흔들고 손 흔들고. 자, 손 흔들고. 손 흔들고. 좋아 여기 큰아빠 여기 있네. 사진 한장 찍자. 너네 거기 서봐 시욱이 좀. 여기 다 쭈루룩 서 사진 하나 찍게. 그래, 기념사진이 필수죠. 자 여기 봐요. 얼굴 다 나와? 몰라 안 보여. 자, 하나 둘. 그렇지 됐다. 민준이 있었어? 잘 나왔어. 아, 이쁘다. 잘했네 잘했어. 나이가 5이에요. 도대체 어떻게 놀지 너무 궁금해. 일단은 제주도 왔으니까 호텔에서 쉬자. 뭐라고? 봐봐, 나 이럴 줄 알았어. 이럴 줄 알았어. 너무한 거 이럴 줄 아니야? 알았어. 그럼 여기 올 이유가 없지. 야 너네들 바다도 가고 싶고 뛰놀고도 싶고 그렇잖아. 작은 아빠 찔렸어 우리 아빠가 맞아 아 나 제주도에서 나 촬영했었잖아. 제주도는 내가 많이 아니까 일단 따라오라고. 하여튼 나한테 물어봐. 뭐 궁금한 거 있으면. 야 숙소에서 쉰다며. 그래도 뭐 어디는 가야 될 거 아니야. 그럼 이렇게 하자고. 어떻게 해요?
작은 아빠가 좋아하는 거랑 큰 아빠 좋아하는 거 할 테니까 나중에 너네들이 나중에 선택을 해. 아, 뭐가 좋았는지. 신화전 vs. 알았어. 그렇게 VS에서 좋아. 많이 안 나오면 이거 하자. 독박 누가? 독박 누가? 다섯 스위스가. 아, 이거 무조건 이겨야 되는데. 무조건 이겨야죠. 독박류가. 알았어, 알았어. 독방 콜. 일단 가자고. 3시간 독방 걷기 센데요. 네, 독방 육아를 건 후 아빠들의 제주 배틀 트립 고고고! 고고고!